예. 미뚜머리로. 엄청까지 있다. 미뚜머리. 밑에? 그 위로 말고 약간 밑으로 이제 해가지고. 아, 밑으로. 해가지고. 아, 얘들. 조금 쉬었다, 좀 쉬었다 해. 예. 하긴 이제. 그러지 말고 올라가요. 나이스. 와, 목을 어디 찾았어요? 엄마 그냥 두둥두둥 하다가 찾았지. 속 들어가가지고 삐지다. 그러니까. 정확하게 들어갔다. 그 봐라, 밑에 긴 구수가 딱 맞다, 야. 딱 맞네. 뭐가? 다 밑에 내가 오른발은 런더 잡으면 오른발을 뒤로 빼야 돼. 그렇지. 근데 왜 이거? 영상 잡혔는데, 이 오른손 전에 그런데, 어디 또 좋은 데가 있는 것 같다. 저 깊이 들어가 봐. 아, 이렇게. 어. 이것도, 형님, 이제 견디는 게, 두 번째도 있잖아. 아까 생 잡을 때 이렇게 하니까 들리는 데가 있네. 그래가지고. 위로 더 가야 되나? 몰라면? 뒤로 들어가면 좀 나을 것 같은데. 어째 조금 전에 밑으로 잡아가지고 거기 갔잖아. 네. 어. 언더를 잡고 가야 돼. 한 번만 더 대고 되지. 될것 같은데. 대신 링에 통과가 돼야 된다. 가운데 줄, 그 링이 있다. 잘안 되는 거 몸을 당겨야 가운데 되는데. 줄 따고, 발을 조금 두개 걸리지. 저기에 가운데 줄 통과가 돼. 그렇지. 나중에 맨 마지막 사람은 이걸 빼고 오거든. 나이스. 안 된다.